আইজ আইলে টুনা দুয়ারে লইয়া পড়ি যাইবো, কইলাম। দেখো, বাদে আমারে দুষিও না। আল্লায় যে আমার কোন জ্বালাত ফালাইছো। এ রে, সোনা দুয়ারে কইলা নি, আমারে বুলে টেকা দি কিনিতা। আচ্ছা, কোথায় রাত দুলা দিব তো, তা নিবা। সোনা দুয়ারে, আব্দুল আজিমরে টেকা দি কিনতে পারতায় না। আব্দুল আজিম টেকার কাঙ্গাল নায়। আব্দুল আজিম অইলা মায়ার কাঙ্গাল, বুঝছো নি? হারা বছর ক্যারেটে মারো। আর ইলেকশন আইয়া হারলে উলানি টেকা কতটা লইয়া আইলা? ইলা মানতায় না রে বাবা, অখন। এই, এই, না, কাটা যায়। কিতা অইছে রে? কার লগে চিল্লাস? এ? চিল্লাস? ও, মনাই ভাই দিবা। ও, এই, কিতা চিল্লাইয়াস? বিষয় কিতা, কছাই? আর মাতিও না রে বাবা, এ রে, ইলেকশন আইছে না রে, আর সোনা দুয়ারে উছলি গেছে। বুঝছি তো, তারা উছলিছে বালা। এই, তো তুই চললে কেনে ইকানো? তে চলবো না রে বাবা, মনাই ভাই, এ রে, সোনা দুয়ারে কইলা নি, আমারে বুলে টেকা দি কিনিতা। আচ্ছা, কোথায় রাত দুলা দিব তো, তা নিবা। না, ইখান তো ঠিক আছে। আচ্ছা, কছাইন রে হাসিম, কুনু গিয়ে কিতা তোর গেছ থাকি ভোট কিনতো চাইছিল নি? ওই বা, আব্দুল আজিমে চায় না নি, 2000 টেকা দিলা নি, কিনি লইতো। আব্দুল আজিম বুঝছো নি, টেকার কাঙ্গাল নায় রে বাবা, আব্দুল আজিম মায়ার কাঙ্গাল। অইছে রে বা, হাসিম, অত লম্বা মাত মাতিস না। তোর বা মন্তাজ আলী নু বিকি গেছে। ই কিতা কও? ওই বে, কার গেছে বিকলো? আয় রে আয়, ও প্রার্থীর গেছে, সারা ফ্যামিলির ভোট বেচিলছে বেটায়। কিতা কইলা মনাই ভাই? সোনা দুয়া বাবা বিকি গেছে না নি? বাড়িত গিয়া কিবা তান্ডে লইয়া করি দি, পূজা করে আল্লাহ। হেই, ইতা পারে না, যত তার পরে তোর বাপ, বেড়া বেজাল করিস না, ইলেকশনর সময় ইতা অয়। কিতা করো মনাই ভাই, বুঝছো নি? বেড়া বেজাল করতাম না। আব্দুল আজিম অকলর লাগান নায়, আব্দুল আজিম, আব্দুল আজিম। অকল গিয়া বেটারে ধরে দিবো, যা করে। এই, খাড়া বে। দেখো চাইন ভাই, সোনা আরো তিন মাইল লাগাইবো। এ হাসিম, ই গিয়া আর তুই গেলা ছাড়িয়া দৌড়িয়া দেখো। আইতে দিলি বা। সোনা দুয়া, তাতে কি কে দিলেই রবো না, তাই দেখি ভোট বেচিলাই। ইতা ভোট বেচা নি, ইতা তো মানুষর বিবেক বেচা। কতদিন ইতা হুনিও বেটা ঠিক অইলা না। সোনা দুয়া। ও মাইজি, মাইজি, ও মাইজি। কিতা বেটা? ও বাবা, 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 বেটা আমার বাণিজ্য তো বাড়ি দিছে। বেটা সব তাই করলি। কিতা অইছে রে আব্দুল হাসিম? বাড়িত হামাইতে না হামাইতে মরার কান্দন লইয়া আইছো তুই। কান্দন লইতে কিতা কথা ভাই? বেটা আমার বাণিজ্য তো আইছে, বেটা বিকি খাইছে গো ভাই। এই, তুই কার কথা কইরে? কে বিকি খাইছে? দেখো নাই বাটুলা, আর কার কথা কইরাম গো? ও তো তোমার জামাইর কথা কইরাম, সোনা দুয়া বিকি খাইছে। ইতা কুনতা বুঝরাম না রে বাবা। তোর মাত আমি ইতা বুঝরাম না, তোর বাপ আউক্কা আইলে বুঝমুনে। ওই আউক্কা, আইজ আইলে সোনা দুয়ারে লইয়া পড়ি যাইবো, কইলাম। দেখো, বাদে আমারে দুষিও না। আল্লায় যে আমার কোন জ্বালাত ফালাইছইন। তুমি কিতা জ্বালাত পড়তায় সোনা দুয়ারে? আমি আগুন জ্বালাইমু। তুমি জানো নি তোমার জামাইয়ে কিতা করতো? এই প্রার্থীর গেছ থাকি বেটায় টেকা লইয়া না নি, সারা ভোট বেচিলিতো। এই বেদুরার ঘরর বেদুরা, ভোটর বিষয় মন্তাজ আইলে বুঝমু, তুই চিল্লাস কেনে রে? কিতা কইছো? তুমি বুঝতায় কিতা? তুমি পয়সা লইয়া কিতা লাগি ভোট বেচছো? ও, হুনো গো, তোমার ফুয়ার মাত, এই, আস্তা মূলে 5 বছর বাদে ইলেকশন আইছে। এর লাগি সোনা দুয়া টেকা দি বিকি খাইলিতায় নি? এই, বিকি খাইলাম কইবে, আমারে চা নাস্তার টেকা দিছে। চা নাস্তার পয়সা লইছো না নি বাবা? এ রে, ভাইজি তোমারে কই, আইজকু থাকি জানি করো চা নাস্তা বন্ধ, বেটা চা নাস্তা খাইতে অইলে প্রার্থীর বাড়িত গিয়া খাইবো, বুঝছো নি? আমার ভোট আমি দিমু, তোমার ভোট তুমি দিবা ভাইজি, কুনু বেটার কথা হুনবায় না, কই যাবো। এ বেটা, খালি আনা বুঝিয়া চিল্লাইতা, বাবার কথা হুন। আমরার ঘরো তিনটা ভোট আছে, তোর, তোর মার, আমার, বুঝছস নি? বাবায় তিনটা ভোটর লাগি 3000 টেকা লইছে রে, হুন রে বাপুত, বাড়িত তাতাল জাতাল করে নাই, সাইজ বারা খান অইতা মাতিস না, শরম। আচ্ছা রে বাবা, তোমার এখান কথা কই। আইজ থাকি 3 বছর আগে যে আমার টাইফয়েড অইছিল, আমার টাইফয়েড অওয়ার বাদে যে মানষর দরজায় দরজায় গেলায়, কত বড় লোকর গেছে গেলায়, কেউ একটা টেকা দিছিল না রে বাবা, বাবা কোথায়? ও টাইফয়েডর সময় কোথায় কে সাহায্য করছিল আপনারে? কেনে, ও তো ডাক্তার দুলালে। তে তাইন যেনে ইলেকশনো খাড়াইছইন, কিতা তোমার মাথা তাবাইছে না নি, কোথায়? হুনছি বেটা, তাইনও খাড়া অইছে, নইলে একে সকলর গেছ থাকি তো আর সবটা আদায় করা যায় না। কিতা আদায় করতে কোথায়? এরে হুনো বাবা, বুঝিলে যে তোমার যে কিতা একটা ধান্দা, বুঝছো নি? ইতা ধান্দা করি অইতো না রে বাবা, বুঝছো নি বাবা? তুমি আগর কথা খান মনো করো একটা বার। না, হি ঠিক আছে, সব সময় সাহায্য করো, নইলে নির্বাচনর লাগি তো তান গেছে ই টেকা খুঁজা যাইতো না বেটা। ও বিষয়টা বুঝিলা রে বাবা, তোমার তার গেছে, বুঝছো নি? ও বা, নির্বাচন অইলে টেকা খুঁজতায় কেনে বা? যে তোমার উপকার করে, তার উপকারর ঋণ শোধ করতায়, সুযোগ পাইছো যখন। অখন লাগি গেলা তুমি টেকার উচিত। ও বেটা, ঋণ শোধ করতাম, তোর মাত তো বাবায় কুনটাও বুঝলাম না। ওরে বাবা, হকলতা বুঝো, অইলে ইখানতা বুঝো না। ও বা, তুমি আরো বার মনো করো রে বা, যেটা বাবা টাইফয়েড অইছিল, তুমি আর দোয়ার কাঞ্চো রে বা, কুনু একটা টেকা দিতে না। ও বেটায় আপনারে চিকিৎসা করাইছে, মেডিকেল গেছলা, সিট পাইছে না, অনেকে সিট পায় না, আমারে সিট দিয়া বেটায় চিকিৎসা করাইলো। আইজকু বেটা নির্বাচনো খাড়াইছে রে বা, বেটার দুর্দিন। আজকে বেটারে তুমি সাহায্য করতায়, তুমি কেন টেকা লইরায়? ই লাগি লইব রে বাবা। ওই বেটা, বাবা তো একটা ভুল পথে পাও দিলাইছে রে পুত, ইখান তো ভাবছি না। ও আব্দুল হাসিম, অখন বাবায় কিতা করতাম? এখন আর কিতা করতাম? করতায়, এখন গিয়া ডাক্তার দুলালর টাকো গিয়া খালি শিল মারতায়। শিল তো বাদে মারবা গো। আগে অইলো দুলাল ডাক্তারর লাগি আটিয়া কাটিয়া নানি আরো ভোট আনিয়া বেটারে পাস করাইয়া দিতা অইবো। ইতা একজন ভালা মানুষর আমরার দরকার। এখন কও বাবা, তুমি কিতা করবায়? ওই রে পুত, বাবায় বড় ভুল করিলছি। এরে যার টেকা আনছি, তার টেকা অগুন বাবায় দিয়াই। আর আইয়া হারলে বেটার লাগি আটতাম কাটতাম অইবো। এরে হুনউক্কা, ই যে এখতেশাম হক দুলাল নানি, একজন পরোপকারী মানুষ, একজন শিক্ষিত মানুষ, একজন সামাজিক মানুষ। আপনারার বিবেকে যদি লয়, তাইলে আপনারা টাকো ভোট দিবা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনে? ভালা আছি গো। আচ্ছা চাচা, ভালা থাকউক্কা। এ বেটা, হ্যাঁ? আর কত সময় অপেক্ষা করছো? এখন লিডারে ফোন দিছইন যে যাইতাম না নি? হায় রে বাবা রে, পুতরে, যাইমু তো। না করছি। আমার পাখিগুতা আইউক, পাখিরে দেখিয়ার বাদে যাইমুগি। পাখিগুরে দেখতে? হয়। নির্বাচনর সময় বেটা, অখন পাখি দেখার টাইম না। রমজান আলী, তুই বুঝস না। আমার পাখিরে আমি যদি না দেখি, তাইলে আমার জানো শান্তি লাগে না, আমার জানো পানি আয় না। আমি প্রতিদিন এগুরে দেখতেউ অয়, বুঝছস? দেখতেউ অয়। হ্যাঁ। ও দেখ। মনাই ভাই, পথ ছাড়ো। আয় রে আল্লাহ। পথ তো ছাড়ার লাগি আটকাইছি না তোমারে। প্রত্যেক দিন রে বা তুমি আমারে ডিস্টার্ব করো। তুমার ঘরো তো মা বইন আছো। কিতা কইলা তুমি? মা বইন, এরে হুন, মা বইন তো ঘরোউ থাকইন। আরে রমজান আলী, জি। বারা কে থাকইন কস না? বারা? বারা থাকইন পাখি। হায় রে আল্লাহ, আর অউ পাখির লাগিউ মনাইর মনো দে জাকি। মনাই ভাই, তুমি আমারে প্রতিদিন ডিস্টার্ব করো, আমি তো কিচ্ছু মাতি না, কিন্তু একটা কথা কই তুমারে, আর যদি তুমি আমারে কুনুদিন ডিস্টার্ব করো, আমি আইনর আশ্রয় নিতে বাধ্য অইমু। হ্যাঁ? হ্যাঁ? আইন, আইন তুমি কারে দেখাও? এ রমজান আলী, আইন কারে দেখাইবে? এই, হুনো, আইন আমরারে দেখাইও। আমরার যে লিডার আছইন, লিডার, আমরার লিডারর কথায় আইন চলে। আমরার লিডারে যদি আঙ্গুল অবায়দি নেইন, আইন অবায়দি। আঙ্গুল যদি অবায়দি নেইন, আইন অবায়দি। আমরার গেছে আইন দেখাইও না, বুঝছো? ওই নি, মনাই ভাই, একটা কথা ভালা করি জানিয়া রাখো, সময় সব সময় এক লাখান যায় না। ও মনাই, ইগি আমরারে টেডুর উঠ দেন না কিতা? তুই এক মাত মাতলে রে রমজান আলী। এই, আমরারে টের দেওয়ার মতো কেউরর সাহস আছে নি এলাকাত? হ্যাঁ? হুনো বাবা, তুমি মনে মনে ভাবরায় আমরা তুমারে ডিস্টার্ব কররাম, কিন্তু না, আমরা তুমারে ডিস্টার্ব কররাম না। তুমার গেছে থুড়া বিষয় আসলে জানার আছে। কিতা জানার আছে? কও। তাইলে হুনো, কও। তুমি প্রতিটা দিন বাড়ি থাকি বারইয়া যাও, কই যাও, কই অয়, অউ বিষয়টা জানতাম। ও আচ্ছা, আচ্ছা, ইতার হিসাব কিতা তুমারে দেওয়া লাগবো? অবশ্যই আমরারে দেওয়া লাগবো। ই এলাকা আমরার নিয়ন্ত্রণে চলে। কেনে ইতা না? এ বন্ধু, অইছে বাদ দে, লিডারে কল দিরা, দেরি অই যার। আরে রাখ রে বা, লিডারে কল দিরা তো কিতা অইছে? যাইমু তো কইলাম। হুনো পপি, প্রতিদিন ঘর থাকি বারইয়া যাও, আমরারে প্রতিদিনউ তুমি রাস্তাত পাও, আমরার লগে হাসি মুখে মাতিবায়, সেং সেঙ্গি জেং জেঙ্গি দেখাইবায় না নি, ঘর থাকি তুলিয়া লইয়া আইবা। মনাই ভাই, তুমি তো জানো রে বা, আমি একটা চাকরি করি, আর ই চাকরির পয়সায় আমার পরিবারটা চলে। আমার ভাইর একটা চাকরি এখনো অইছে না। তুমি তো যদি আমার লগে ইতা করো, আমি চাকরি বাদ দিয়া ঘরো বই থাকতে অইবো। দরকার লাগলে ঘরো বই থাকবায়। এ বন্ধু, বুঝছো? অইছে বাদ দে, লিডারে ফোন দিরা, চল, যাইগি। একটা কথা জানিয়া রাখো, আইজ এক মুখা যাইতাম করি খালি ছাড়লাম, কিন্তু একদিন ঠিকউ তুমারে আমি ধরমু। কিতা গো পপি? কিতা অইছে তোর, কান্দস কেনে? কান্দতাম না তে কিতা করতাম? আমি আর চাকরি উকরি করতে পারতাম নায়। পপি, ইতা কিতা কস তুই? চাকরি না করলে সংসার কিলা চলবো গো মাই? সংসার বালা চলতো করি তো আমি চাকরিত গেছি, কিন্তু চাকরিত আমি কিলা যাইরাম আর আইরাম, ই খবর রাখো নি? পপি, আইজকেও কিতা তোরে মনাইয়ে ডিস্টার্ব করছে নি? ডিস্টার্ব করলে তুমি কিতা করবায়? মনাইরে কিছু করার ক্ষমতা কেউর আছে নি? কিতা কস রে গো মাই? দেশো কিতা আইন কানুন নাই নি? তারারে আইন দেখাই লাভ নাই, তারা রাজনীতি করে, তারার আত অনেক উপরে। রাজনীতি করলে নি কেনে রাস্তাত তোরে ডিস্টার্ব করতো নি? তে কিতা করবা তে ডিস্টার্ব করলে? হ্যাঁ, কিতা অইছে গো মাই, কিতা অইছে? কিতা অইছে? আর কিতা অইতো? আইজকে বুলে ফুয়াইন্তে বুলে তারে ডিস্টার্ব করছে রাস্তাত। ইয়া আল্লাহ, ইতা দেখরাম ইতার যন্ত্রণায় ফুড়ি ভাতিজি স্কুল কলেজো যাইতো পারতো নায়, এর বাদে চাকরি বাকরিও করতো পারতো নায়। আম্মা, কিতা অইছে গো? আর কিতা অইতো? বুঝরে না নি কিতা অইছে? আইজকে তারে ডিস্টার্ব করছে রাস্তাত। ডিস্টার্ব করছে? কে ডিস্টার্ব করছে? অখান কও। আর কে ডিস্টার্ব করতো? ওই তো মনাই তো তার সঙ্গ ভঙ্গ লইয়া তারে প্রত্যেক দিন রাস্তাত পাইয়া আজে বাজে মাত মাতে। এর একটা হেস্ত নস্ত করার দরকার, আর তো সহ্য করা যার না। তুমি আবার কিতা হেস্ত নস্ত করতায়? ইতারে তুমি কুন্তা করতায় পারতায় নায়। হুনছি তাইন রাজনীতি করে। তো রাজনীতি করলে তো কিতা অইছে? বিচার দেওয়ার তো জাগা আছে। আমি অখনউ গিয়া তার লিডারর গেছে বিচার দিরাম। ও বাবা, বাবা, তুই যাইস না। তুই যাইস না বেটা। দেখলায় নি, এগুলো দিয়া। এরা তুমি যাও লগি অইয়া, দেখিও এখন মাইরো কাজ্জা করে নি আবার। আল্লাহ, আমারে জ্বালার মাঝে ফালাইছো। ও বেটা, ও আফজল। আল্লাহ বাঁচাই, সাইড সাইড গেছে কি রে বা? তুই কই যাওয়া? ইয়াল্লা রে পুত, ও আমার ফুয়া গুতো ভাই গেছে, ও ভাই আরো আমার লগে। কিতা অইছে, কিতা? ঘটনা অইছে কিতা জানো নি? ও আমার ফুরিরে। তুমি তারারে কেনে যাইবার দিলায়? কিতা দরকার আছিল? আমি কিতা না করছি না নি? আমি বারে বারে তারে নিষেধ দিছি যাইতো না, তারপর পরে উস্তামি করি গেছে। তোরে না করছিলাম রে বাপু, যাইতে না। আমার সামন কারো তোরে পিটলো, বুঝছস নি? আচ্ছা, কান্দো না, কাকু। এখন টেনশন করো বইয়া বইয়া। আমি টেনশন করতাম না। এই আল্লাহ গো, কিতা অইছে? আল্লাহ গো, কিতা অইছে গো? কিতা অইছে? আমার সামন কারো আমার বুয়ারে তারা পিটিছে, আমি না করছিলাম যাইতো না। তুই কিতা লাগি গেলে রে ভাই, কোথায়? তোরে নিষেধ দিছিলাম, তুই যাইতে না, কেনে গেলে বারইয়া? যাইতাম না তে কিতা করতাম আম্মা? প্রত্যেকটা দিন আমার বইনর লগে রাস্তাঘাটো ডিস্টার্ব করে, অফিসো ঠিক মতো যাইতো পারে না। প্রতিবাদ তো করতে অইবো না নি? প্রতিবাদ তুই কিলা করবে? প্রতিবাদ কিতা একলা একলা করা যায় নি? তারা তো দেখো বইন রাজনৈতিক শেল্টারে চলে, বুঝছো নি? নেতায় শেল্টার দেইন, তারা শক্তি পায়, অউ শক্তি যেতা মনে কয় তারা অতা করের। শেল্টার উল্টার কুন্তা নাই রে বা মতই, একমাত্র যোগ্য নেতার অভাব, যার কারণে আজকের ই অবস্থা। ঠিক কথা কইছইন কাকু, ইলেকশন আইছে, ইবার আমরা যোগ্য একজন নেতা নির্বাচিত করমু আর তানরে ভোট দিমু। তুই কার কথা কইরে মতই? কেনে বা কাকু, ডাক্তার দুলাল সাব। হ্যাঁ? অয়, অয়, ঠিক কথা কইছত। ইবার আমরা ডাক্তার দুলাল সাবরে ভোট দিমু। তানর মার্কা অইছে টাক। আপনারারে কইরাম, আমরার বেটি বাতিজি সহ সকল জনসাধারণর যুদি সার্বিক নিরাপত্তা প্রতিষ্ঠিত করতা চাইন, ডক্টর দুলাল সাবরে ভোট দিবা। তানর মার্কা অইছে টাক। তাইন একজন সৎ যোগ্য প্রার্থী।